దక్షిణ బంగాళాఖాతంలో ఉన్న ఉపరితల ఆవర్తనం శ్రీలంక సమీపంలోని నైరుతి బంగాళాఖాతంలోకి ప్రవేశించింది. ఇది నేడు తమిళనాడు సమీపానికి రానుందని విశాఖ వాతావరణ శాఖ అంచనా వేసింది. దీని ప్రభావంతో పాటు సముద్రం నుంచి వీస్తున్న తేమ గాలులతో రాష్ట్రంలో నైరుతి రుతుపవనాలు చురుగ్గా కదులుతున్నాయి. దీంతో రాష్ట్రంలో అనేక చోట్ల మోస్తరుగా అక్కడక్కడ భారీ వర్షాలు కురిశాయి. రానున్న 48 గంటల్లో రాయలసీమలో అనేక చోట్ల, కోస్తాలో పలుచోట్ల ఉరుములు పిడుగులతో వర్షాలు కురుస్తాయి. రాయలసీమలో అక్కడక్కడ భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. మరో 2 రోజులు కోస్తా రాయలసీమలో అనేక చోట్ల వర్షాలు కురుస్తాయని అధికారులు చెప్పారు.